แม่ปางกำลังหาหมากผักใส่คือว่าละ อ้อมปลาเอ็นอ้อมปลาไหลครับ ทีเด็ดเลยดิน คันอ้อมปลาไหลมันต้องมี อย่าฟ้าว อย่าฟ้าว ตำอยู่ ตำข้าวเบือให้พ่อจ้ะ เริ่มแห้งแล้วกิน โอ้ มา 10 นาทีแล้ว โอ้ย คืออวดตัวเป็นตาแซ่บแท้ พี่น้อง คือหอมแท้เนาะ มากินนำเด้ อีหลีบ่ครับ ยาย โอ้ คือได้หลายแท้ สวัสดีครับพี่น้อง ว่าสิอ้อมปลาเอ็น แม่ปางกำลังหาหมากผักใส่คือ เทิงหมากเทิงยอดละมื้อนี้ ว่าละอ้อมปลาเอ็นอ้อมปลาไหลครับ ยอดมันเก่าคือแน่ใหญ่ จักแล้วอย่าเอาหลายๆ พอละส่ำนั้นมามัน เอาไปกับนำ บ่ครับพ่อ แม่น พอละเสื้อยอดเสื้อเบือเสื้อใบมันนี่ละ งามๆ เสร็จแล้ว นี่ก็งามคือเดียวพุ้นนะ อ้อมปลาเอ็นเสื้อผักใส่ก่อนพี่น้องมื้อนี้ ปลาเอ็นปลาไหลนี่แหละ นี่ละ เอาขมพอดีแซ่บนี่ละยาย โอ้โห ได้ยินว่าจะตาย ขมแป๊ดตายยายเรา โอ้โห ไอ้ปางก็ นึกว่าจะผู้ใดเป็นหยัง นี่ครับผม มาแป๊บก็อย่าเป็นเพแล้วได้พี่น้องบัดนี้ ดีเองวะมึงนี่ สั่งล่างอยู่ เก็บเอาเด้อพี่น้อง เยอะซุปมาแป๊บ ของพี่เขยผมนี่ละ มะเขือเทศบ่เฒ่า มีเสื้อดอกใหญ่ มันมีเฮ้าเดียวได้กับผักใส่ เออ ส่ำนี้ก็พอละ เออ หมดแดง เดี๋ยวได้ครับ นี่นะ พอละครับพี่น้อง ส่ำนี้ เอาพอได้เสื้อ วันนี้เราไปหาผักอีตู่แล้วก็ยอดมะขิดจักเล็กจักน้อยครับ เสื้อจักเงาอยู่ยาย ลกขึ้นนี่เด้อ นี่ครับ จะแปะพี่น้องเอ้ย หายากยาก เฮาบ่เห็นมันยามนั้นมันเป็นเฒ่า มะระขี้นกแม่ปางเก็บ มันสุกหมดแล้วพุ่น อู้ หลายคักขนาดเลยเด้ครับแม่ครับนี่ นี่เด้อเลย ใช่ครับแม่ครับ ขอเบิ่งนะครับ นี่ครับผม ค่ำแล้วอ้าย ค่ำแล้ว ขนาดเลยพี่น้อง นี่ครับพี่น้อง แนวกันนกต่ำนี่ เป็นด่างกันไก่เป็นที่เรียบร้อยแล้วครับ สุดยอดเลย ไก่เข้ามาบ่ได้เลยครับ มาเอาผักอีตู่กันเด้อพี่น้อง กงน้ำมียทัน เอา ซ้อมเอาพอได้เสื้อนี่ละ ช่วงนี้มีเมนูเฮ็ดดู ผักอีตู่หน้าแล้ง อย่าเบิดละ คันหน้าฝนใครแน่ปลูกใหม่เรื่อยๆ โอ้ พอได้กินหอม ครับ ตื่มเดียว อย่างละเล็กละน้อยครับพี่น้อง วันนี้เรามาเอาอันยอดมะขิดก่อน นี่ อันนี้ไว้ถ้าอันเฮ็ดอันกับก้อยโง่ดอก อันนี้ลูกโดด อันนี้พริกขี้หนูบ่ครับ แม่นลูก อุ้ย ดู กับก้อยกับลาบมันแซ่บ พี่เมาซุปนี่ลูกนี่ อันนี้พริกกะเหรี่ยงบ่ครับพ่อ อัน ห่วย อย่าบอกนะว่าขี้หนู นี่แม่นนะลูก พริกไปเลยเนาะ แต่ว่าเราเอาจักสามสี่ยอดแล้ว ร้อยใหญ่ปาง พอได้ไปเสิร์ฟอ้อมเสิร์ฟแกง พริกบ้านนี่แหละเนาะครับเนาะ แม่น พริกบ้านเฮานี่ละ ปกติ เอานี่มันยังเป็นยอดแน่ โอ้ เอาละ ส่ำนี้ละ ไว้กินมากมันนำ ที่จังยอดกัน โอ้ ได้ลูกโดดพร้อมในโตครับพี่น้อง มากินกล้วยเด้อพี่น้องเอ้ย นี่นะ ถ้าใหญ่ปางล้างผักคือกัน กล้วยหน้าแล้งเป็นอันนี้แหละพี่น้อง ต้นอยู่หลังห้องน้ำหั่นนะ แต่หาหวานดีแท้เด้ กล้วยน้ำว้าบ่ครับ แม่นลูก กล้วยน้ำว้า ผู้ไทยเพิ่นว่ากล้วยเปล่าเนาะ กล้วยตานีอ๋อง กล้วยตานี กล้วยตานีอ๋อง มีอ๋องนำลงท้าย โอ้โห ผู้เฒ่าพาเว้าดอกว่า กล้วยตานีอ๋อง แซ่บพี่น้อง มาเด้อครับ กินกล้วย ถ้าเรามากินกล้วยน้อยๆ ประมาณส่ำนี่แหละครับ มันจังได้ความหอมครับ หน่วยละสองคำพอดี แล้วเราไปย่าย มื้อนี้ก็พ่อน้อยแม่ปางก็เฮ็ดเมนูคือจังเก่าแล้วครับผม ลืมพี่น้องเอ้ย ก็คือเพาะที่เด็ดเลยดิ คันอ้อมปลาไหลมันต้องมีผักอีเลิศ โอ้ย จะแม่นเนาะ จะแม่นมีงามเนาะ แม่นบ่ครับพ่อ พอได้เสิร์ฟ พอได้ใส่พี่น้องเอ้ย มันมีค่อยงาม ผักอีเลิศนี่ตัวชูโรงรสชาติเลยเด้อครับ อ้อม คันว่าอ้อมปลาไหลเสิร์ฟผักอีเลิศ อ้อมกบอ้อมเขียดมันละ อ้อมหนอง อ้อมหอย น้องโง่ แห้งครับ มันทำมีได้ครับนั้น จักโง่เพิ่นละได้ลูกอีกเนาะ สิบ่ได้ซื้อน้องนำเพิ่นเนี่ย รับซื้อน้องงัวเด้อพี่น้อง ผู้ใดอยู่ตำบล แซ่บ คันเห็นเบอร์ผักอีเลิศขึ้นเยอะ อ้อมน้องโง่เราได้พี่น้อง มันมีคันได้ ตอนนี้กำลังสืบหาอยู่ว่าโง่เพิ่นเคยจะได้เนาะ สนุก มีอยู่ครับพ่อครับ พอได้เสิร์ฟแล้วล่ะพี่น้อง ยอมไว้กินหลายรอบ โขไว้เรียบร้อยได้ครับ ปลาไหล ได้นำพี่เขยเพิ่นเสิร์ฟเบ็ดมาได้ มา อันนั้น มาขังไว้ มันตายเสย ก็เลยเฮ็ดโขไว้ครับ โตมีใหญ่ดอกครับ ปลาเอ็นน้อยพอดีอ่อมแซ่บนี่ละ เอานี่ไปถิ่มจังหน่อย เจอก่อนหมู่เลยพี่น้อง เอาแบบจี๊ดจ๊าดจี๊ดจ๊าดเลยครับพ่อ เผ็ดแท้เด้ลูกเอ้ย มาคิดนี่นะ แม่นบ่ครับพ่อ ฮู้จักว่าเผ็ดละ ของพี่ไผ่เพิ่น บักพริก โอ้ ขอบคุณหลายๆ เด้อพี่ไผ่ เพิ่นได้มาตอนนั้นถุงบักใหญ่หนึ่ง บักพริกเมืองอุดร เอาส่ำนี้ก็พอแล้วลูก รู้สึกว่าเผ็ดได้ใจขนาดเลย อ๋อ ใส่ต้มใส่แกงนี่แซ่บ กรอบขนาดเลยติครับนี่ กวนนะ แพ้แล้วเสิร์ฟหม้อกันเด้อพี่น้องบาดนี้ เสิร์ฟตะไคร้ก่อนเด้อพี่น้องบาดนี้ ขอครับ เดี๋ยวนะครับ ขอ โอ้ ได้แล้วเด้ โอ้ หม้อ เอาเนี่ย เห็นบ่ สิว่าให้ตำ เห็นบ่น่ะ เห็นบ่ หม้อกฐินน้อยไปพุ้นบ่ ตำเอาไปทั้งเฮือน โอ้ นี่ก็ได้การอยู่ดอกลูกเอ้ย จัดไปค่ะ ผักคือหลายอลังการแท้พ่อ โอ้ย ไม่ต้องห่วง อันปิดเบอร์ผักก็พอนี่เด้อ เนี่ย เบอร์ผักอันใส่ผักอันนั้นละ ทำให้แป๊บนึงก็ได้ ฝานใหญ่ๆ ปาดมามาละ สนุกยำ อย่าบอกว่าใส่หมด ไม่ได้เสิร์ฟหมดดอกลูก เสิร์ฟพอดีแซ่บนี่ละ เหลือเอาหน่วยซีนอ่อน ยายปางเราเก็บหน่วยแก่หน่วยเผลอมานำพร้อม ข่าเหลืองเฮาเกรดพรีเมียมเลยตัวนี้ครับ แม่นลูก อันพอเอาดินมาถมแล้วมันเกิดใหม่งามๆ ครับ หน่อมัน นี่ สุดยอดเลย โอ้ หน่อนี่ อันหน่อนี่งามๆ ครับนี่ครับ อ่ะ ส่ำนี้ก็พอแล้วพี่น้อง ปลาแดกหอมๆ ครับพี่น้อง ผู้ใดอยากได้ปลาแดกก็ทักเข้ามาเลยครับ มี น้ำมันเข้มข้นขนาดเลยพี่น้องเอ้ย อวดตัวอยู่ แต่เราต้องขล่นซะก่อน ตลาดปลากระดีนี่แหละเด้อจ้า พร้อมแล้วได้ขายแล้วบ่ลูก แม่นครับ โอ้ เป็น ตำบักหุ่งตุ๋นตะลวง มันจะเป็นปีแล้วบ่ลูก ปีแล้วล่ะเนาะ แม่นๆ อยู่นำบ่ ปลาแดกข้ามปีค่ะ อยู่นำเพิ่นมองอันเพิ่นอันส่งโตมันมากับหึงพอแห้งแล้ว บัดนี้มาหมักอยู่นำเฮาอีกตั้งหึง มาปรุงแต่งอีก รับรองแซ่บ จังไรกันนะ ปลาแดกปลากระดีกระปุกละ 120 บาทครับพี่น้องครับผม ก่อนหน้านี้ขาย 150 แต่ว่าต้นทุนมันถูกลงก็เลยลดราคาลงตามต้นทุนครับ ถ้ารวมก็มีราคา 100 แต่ว่ามีแค่ 30 กระปุกเท่านั้นค่ะ เอา พ่อใส่เกลือแล้วบ่ครับ ห่วย เนี่ย วันแนวนี้ละ สติ เว้าเรื่องปลาแดกเพิ่นไปนำลูกนี่ สติสัมปชัญญะ นี่ แปลว่าเสลอมัน ให้มีสติ มา บาดนี้มีลืมดอกพี่น้อง เอ้า ครบหมดเท่านี้ละแนวเสิร์ฟนี่เด้ เบิ่งมากรูดไปโคเสิร์ฟจังหน่อย ย่างไปอยู่หม่องเฮ็ดงานก็สิ สติค่ะ เรียบร้อย บาด เอาไปขึ้นขัวก่อนครับ สตินะ เขาอ่อนตอนอยู่ห้องเชียร์ไหมครับ ใส่สติครับ บ่เคยมี ถ่านเส้าแตกแล้วบ่ครับพ่อ มันเป็นถ่านไม้รวมลูกถุงนี่นะ ยายปางเพิ่นได้ไม้รวมมาถุงนึง มันปนหมู่อยู่หั่นละ นี่ครับ ถ่าน ก็เลยมีค่อยแตะ น่าจะเป็นพวกไม้ยูคา ไม้หมู่นี่ล่ะลูก เบิ่ง หยอดน้ำจังหน่อยก่อนเด้อพี่น้อง ส่ำนี้ละ น้ำแตกละโคซะก่อนครับ อ่อมปลาไหลสูตรพ่อน้อยมันต้องโคซะก่อนเด้อ ข้าวมันก็ไม่ได้ล้างร้อนก็ได้เด้อพี่น้อง มันยังโน่ดี เวลามันสุกแล้วมีได้ข้าวดอก มีแต่ข้าวเดียวเบิด ข้าวเดียวหมดบ่ครับ แม่นลูก ตัวน้อยส่ำนี้เนาะพี่น้อง ข้าวเดียวเบิด อย่าฟ้าว อย่าฟ้าว ตำอยู่ ตำข้าวเบือให้พ่อจ้ะ กันพ่อไม่ใช่คนให้ละเอียด ตำน่ะตำให้ละเอียดจ้ะ ตำให้ละเอียดนะคน ตีกันเด้อบัดนี้พ่อกับลูก ยามแต่ว่ายามแบบว่าเถียงกันกับแม่ต้องเข้าข้างพ่อไว้ก่อน แต่ยามนั้นก็มาเถียงกับพ่อเอง สองคน สีฟ้าคือ เริ่มแห้งแล้วเด้อพี่น้อง โคมาเป็น 10 นาทีแล้วนะ แห้งมันหอมดี ได้กลิ่นหอมตะไคร้ไปเลย หอมนะครับพ่อ หอมตะไคร้ หอมข่า หอมใบมะกรูด แล้วก็หอมออกใหม่ๆ จังเลยนี่หอม โอ้ ไม่ น้อง โทษทีครับผม โอ้ กล้องขัด บางหัน กล้องขัดสน มีกลิ่นไหม้นิดนึง โอ้ เป็นอะไรลูก กากบ่ กากเลยครับ นี่ นั่นแหละ กำลังจะพอดี พอดกล้อง พอดขัดข้อง ก็เลยเติมน้ำ มีทัน มีกลิ่นหอมไหม้นิดนึงเลย มันต้องแบบนี้แหละพ่อ แม่นบ่ สไตล์เชฟ โอ้ ได้การว่ะ เอ้า พอดีหอมแล้วเนาะ ครับพ่อครับ เมื่อกี้พ่อกำลังสิเติมน้ำครับ แต่ว่ากล้องขัดข้อง พ่อก็เลยยกหม้อออก แต่ว่ากดกล้องพัดได้แล้ว พัดแบบ บ่สะดวกเลย เออ สะดุด สะดุด นี่ครับผม บาดนี้ก็พุดละ แต่ว่าหลาเล็กเขาล่นจักเล็กจักน้อยอยู่เด้ เพราะว่ายันเขาเบื่อติดก้นครับพี่น้อง ก้นหม้อมันเป็น แม่น เขาล่นไปจนจะฟดพุ้นละ เอากับเขาล่นเป็นระยะระยะไป โอ้ ควายอันตาขี้หนูมันบ่ลูก เอาเงินไปให้อ้ายกับพี่สะใภ้ไป โอ้ เอาไปเฮ้อแล้วลูก มีได้ลืมเด้ ทอดไข่บ่ครับแม่ครับ ทอดไข่ใส่เต้า ใส่เต้าหู้นำพร้อมบ่ครับ แม่น มันสิเป็นจั่งใดล่ะ เพิ่นว่ามันแซ่บ เพิ่นว่าแม่ตู้กินแล้วติดใจเพิ่นว่า ครับ เป็นจั่งใดเนาะ แซ่บอยู่เด้ครับ แม่ครับ มันได้ความนัวไหมครับแม่ แม่เอาเต้าหู้มาบีบใส่ลง แม่ครับ แม่ครับ เหลืองเต้าหู้ครับผม หอมๆ ครับผม แม่ได้ใส่ซอสภูเขาทองนำพร้อมบ่ครับ หอมคักขนาดเลยครับ เอาใหม่ อันนี้ค่ะ อะไรครับนี่ ไม่มีค่ะ มามี ลืมชื่อ สวัสดีครับก่อนลูก สวัสดีครับ ไอดินสวัสดีครับก่อน ไม่หัก สวัสดีครับก่อน สวัสดีครับ มาเอาผักครึ่งสายแม่ แอมใส่ผัดหมี่น่ะ บ่ได้ผัดหมี่ได้กินอัน หลานเอาบักหมี่มาให้แล้วบัดทีนี้พี่น้องเอ้ย ปอกแช่ใส่ตู้ไว้ก่อน อ๋อ ภาษากลางว่าจะมามีครับ มามีครับ น่ารัก เบิ่งน้ำบ้านน้องอ้อมเลยบ่นี่ครับแม่ แม่น ต้นของตาทวด ต้นของตาทวด นี่เราเอามาแต่ในบ้านบ่ พ่อใหญ่น้อยยังบ่ ฮะ อยู่ในบ้าน อันนี้ต้นอยู่นั่น คืออื่นกัน บ่ ฮะ เป็นตาหวานอยู่เด้ ลองชิมเบิ่งก่อนครับ พี่น้อง ชิมเบิ่งกันน่ะลูก นี่ครับ บักหมี่หอมๆ หอมแต่เด้บักหมี่ หวานบ่ แซ่บครับ บักหมี่หอมๆ มาแล้วเด้อครับ แผนกซิมค่ะ ซิมดะเลยมื้อนี้ อิหยังกินเป็นตาแซ่บเนาะ หวานมากเลยค่ะ แล้วก็หอม กินบักหมี่สุกเทื่อแรกในรอบปีนี้นะจ๊ะ ซิมอีกจักคำหนะครับ มากค่ะ เป็นคนมักกินบักหมี่ ซิมอีกจักคำนะครับ ทราย พอแล้วค่ะ เดี๋ยวกินข้าวไม่ได้ น้องอดินเอาบักหมี่มาส่งอันพี่นิดครับ ฝั่งทางพุ้นกับพี่นิดก็กำลังสิขุดมันครับผม ขุดมันยามดึกครับ โอ้ ตลกดี โอ้ย ได้ลูกหลานก็ได้ ตาฮักตาแพง ใจเย็นๆ เนาะครับ พ่อครับ แม่นลูก ปลาพี่ทันได้เปื่อยอยู่พี่น้อง ปลาตัวนี้มันเป็นปลาเถ้าน้อยว่ะ เป็นเนื้อแน่นๆ น่ะเลย แล้วก็แต่โคผิดสังเกต ปลาตัวนี้คือเป็นเนื้อ เป็นตะนานเปื่อย มหัศจรรย์ว่ะ ก็เลยใช้เวลาจักหน่อย คันมีเปื่อย มีเป็นตะกินได้ปลาไหลพี่น้อง ต้องออมเขาเปื่อย ใจเย็นๆ เราเสิร์ฟผักแล้วได้พี่น้องบาดนี้ โอ้โห ไฟไหม ได้ใจเถอะวะ ควันห่วยๆ แล้วครับพี่น้อง เสิร์ฟมะมันก่อนครับ มะละนี่ละ มะละขี้นก มะละซื่อๆ เถา มีได้ปลูกเดี๋ยวมันเกิดเองครับพี่น้อง เกิดนำหมู่นี้ละ แสดงว่ามันมาจากนก หามะมันลงก่อน หน่วยนั้นคือเหลือง ลูกสาวเอาหน่วยสุกเสิร์ฟนำ บ่เอาอยู่บ่ลูก หน่วยนี้มันเดี๋ยวมันละแตะเสิร์ฟ เดี๋ยวมันเป็น มันเหลืองโพดเนาะครับ แม่น แก่โพดอันนี้ โอ้ หอมลงไปบาดนี้ เอาแนวมันสุกซ้าเอาลงก่อน ว้าย ติดก้นหม้อแล้วพี่น้อง นี่ น้ำมัน ลีลา ข้าวเบอร์มันติดไว้เถอะเด้ โอ้ หลายผักกินได้พี่น้อง ผักใส่ ผักชี ผักหอม ผักมะละ ยอดมะขิด เบอร์มะกรูดครับ ผักคำพู ผักอีเลือดนี่แหละครับ เสิร์ฟลงไปนี่ละ น้ำเดียวนี่ละ นี่ โอ้โห ผักเต็ม ผักกับปลา จักอร่อยเป็นอร่อยบาดนี้ นี่ครับ โอ้ ใส่ผักลงไปหอมฮวยแบบ สมุนไพรเน้นๆ ลูกโดดเพียบ นำกับตอนพอดีเดียวเลยพี่น้องเอ้ย ได้การเลย พอดีแบบอุจุเลยตัวนี้ครับพ่อ แม่น พอดีอุจุแบบจำคุยได้เลยแล้วนี่ ป๊าด พี่น้อง เบิ่งนะครับ หอมผักอีเลิศโชยมาแล้วครับผม สุดๆ เลยครับ ได้การแล้วครับพี่น้อง นี่ครับผม พี่น้อง อุ้ย โอ้ย สิเลยละลูกตอนปลา เกลียดแต่ผักทั้งหมด นี่ครับ อ่อมปลาไหล เอ้ ใส่ผักใส่ นี่พี่น้อง สุดยอดเลย ใส่มันก็มีเด้อพี่น้อง ไม่ได้ถิ่มเด้อ แม่นหยัง เปรี้ยวโคนะจ๊ะ เปรี้ยวโค เอ้า ส้มคือเป็นจังซี่ครับ ไปเขาไม้เข้าไปได้เครื่องนึงล่ะจ้า ไฟตกมันเลยบ่สุกเลย เดี๋ยวมาง้อเตาอีพ่อคือเก่า เห็นบ่ สุดท้ายก็บ่หวีดพ่อครับผม ปิ้งเอาเองจ้ะ มันบ่ลูก อ๋อ คืออวดตัวเป็นตาแซ่บแท้ พี่น้อง นี่นะ อื้อหือ อู้ เป็นตาแซ่บค่ะ ขอ อุ้ย สุดยอดเลย มาเด้อจ้า หอมกะหอม คือหอมแท้น้อ มากินนำเด้ เอ้า อีหลีบ่ครับ พอแล้ว พอแล้ว อย่าเอาสุกคัก มันสิคาแข้ว ว่ะ เว้าดีเนาะ นี่นะจ๊ะ ใส่ ใส่ น้ำหนักหนูลงแล้วจ้ะ ของหวานจ้ะ เยอะๆ อะ อ๋อ ปิ้งส้มไหมครับ คือหอมเถอะ มักคักค่ะ มักคักกับมันปิ้งส้ม อุ้ย บ่มีขายเด้อจ้า อย่าถามซื้อเด้อ เอา มื้อกินข้าวสวยค่ะ สิได้สวยๆ เบิ่งค่ะ ข้าวเจ้าพ่อน้อย หอมมะลิแท้ 100 เปอร์เซ็นต์ หลายๆ บ่วงที่สอง เอ้ย พ่อ แต่ว่าตอนเป็นเม็ดมีหันได้สีทรงมีงามแท้เด้ลูก มันเป็นเปอะหลายๆ นะ แฮงหุงแฮงขึ้นพ่อ มันสีออกมาแล้ว โอ้ งามกว่าหมู่ หอมๆ แซ่บๆ เลย ข้าวเจ้า พันธุ์เดียวกันกับบ้านแม่ตู่จ้ะ มาเด้อครับพี่น้อง บัดนี้ เอฟซี ทุกคนครับ มากินอ่อมปลาไหล ทอดไข่ ปิ้งส้ม ส้มสดก็มีเด้อ ของหวานก็ทางนี้ครับพี่น้อง นะ บาน ของหวานก็บ่มี บักม่วง โอ้ ครบมื้อนี้เฮาก็ได้กินเนาะ กินหรูหรานะ ตามมีตามเกิดนั่นล่ะยายเอ้ย ไปเพิ่นก็กินไปนี่ล่ะ ดีปานนี้ มันสุกไหมเนี่ยยาย สุกจนเนาะ ไปเต้าหู้เนาะ เฮ็ดได้ซิมเด้อ จักพอดีมีพอดี อีแม่เลยบีบออกคือจังไส้แนะนำ เสียบแท้แน่นอน บีบใส่ เป็ดท้องข่อยหรือเปล่าเฒ่า เขาปรุงแกงไก่บ่ เอาบ่ออกแล้ว อยากซิมเด้ แต่ว่าก็ นี่ทอดไข่ลูก สุดยอดเลยพี่น้อง แซ่บ แซ่บ นี่ครับ โอ้ย สุกอยู่ได้หรอครับ ไส้ เนื้อในมันครับ เข้าก่อนเนี่ย คำโอะโอะ กินคำใหญ่เพื่อทุกคนซื่อๆ เด้อจ้า ที่จริงเป็นคนกินคำน้อย นี่ แซ่บ แซ่บบ่พอ อ่อมปลาไหลพอนะ แซ่บเลย ว่ามันสุดยอดเลยล่ะ โอ้ย เอ้ย เผื่อใหญ่ อ่อมด้วยแกง สวัสดีครับ กินข้าวเจ้าบ่ครับไส้ ข้าวเจ้าก็มะระขี้นกค่ะ ผมเที่ยวครับ บ่ค่อยมากินเนาะ โอ้ มะระขี้นกครับ เอาใบมะกรูดครับ เนี่ยนะ อันใบมะกรูดน่ะหอมฮอดข่อย โอ้โห อ๋อ พ่อยำ กินตุ้ยอันหนึ่ง ลองเบิ่งมันแซ่บแท้ได้ยาย ยำเบอร์มะกรูดเสือนำนะ เอาอย่ามันเปลี่ยน จะคำใหญ่ โอ้ ต้องได้แบ่งแล้วลูกโดด อย่า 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 เป็นปุ่มเป็นพวงพุ่นน่ะ อย่ามัง มันสั่นบ่เก่งเด้ หอมแนวไว้ตุ้ยบ่ หมากมะระอยู่ทางนี้บ่ แซ่บ แซ่บ ถือหน่อยแก่มันนำบางอย่าง คักขนาดพี่น้องเอ้ย ถือหยังหน่อยแก่ คมบ่ ลูกโดดนะ ลูกโดด ขออีกจักหน่อยก่อนนะ อ่อมปลาไหลต้องกินพร้อมหัวข่า มันจั่งเลิศ จั่งซี้บ่ครับ แม่นค่ะ แม่น แม่น น้ำพร้อมครับ ตำลองเบิ่ง ตำบ่เสียใจ รสชาติพอดีอยู่บ่ครับ พอมันพอดีเด้อเนาะ พอดีเลยครับพ่อครับ แม่เอ้ย ให้ตำยำหัวข่ากับหัวมะฮอดใส่เป็นบ่ บ้านนั่นเดี๋ยวนี้ อีหลีอะ นี่ส้มงัวดิบพี่น้อง แต่ว่าอันนั้นปิ้งละ แซ่บเด้อ อย่ากินเด้ออันปิ้งนะ บ่แซ่บดอก ถ้ามันกินจะโดน ข้าวของข้าวเหนียวครับ ตัวใหญ่มี บ่ได้จกหมดเลย พ่อได้กินข้าวฮ้อนเวลานะ ฮ้อนอยู่ลูก แล้วจะเป็นด้วยกันห่อเฮ็ดย่างค่ะ คันลมเจ้าหนาวเอาออกเด้อ ทำร้านก็จะบอกให้เอาออก หามาพักใส่ก่อน นี่แม่นเพิ่น เฮ้ย เลย จ้ะ นี่ถ้าอ่อนพ่อแกงเสริมหลายอยู่ นี่เด้อ เอาเลยค่ะ เออ นี่ พ่อแกงใส่แล้วมันก็บ่ขมเลยล่ะนะครับ พอดีแซ่บด้วย ครับ เพิ่นย่างแต่มันขม ติดใจนัวคาครับ นัวคาอยู่ครับ เป็นไง มันมีสูตร มันมีสูตรในการกิน คันพอฝานสิใหญ่ๆ จังหน่อยเด้ หน่อข่า ในยำหอมดีว่ะ ข่ามันซุ่มมันล่ะเป็นหน่อดีเนาะ ข่าเหลืองเนาะ ถือฝนจังหน่อยนี่แฮงคักเลยยาย ข่าหน่อยเฮายังบ่ หน่อข่าอีกแล้วครับ ยังกอเดียวนี่ลูก เขาเลือกออกปลูกอยู่ ถ้ามันเขาก็สิถอนมันกินอยู่เด้ น้ำฝนมัน กินลวกเนาะค่ะ ฝนตกยังละย้ายไปแถวนั้น ทางห้องไอ้แกะ มีตำหอมมหาไซเหรอ โอ้ เฮาท่าพี่น้อง อ่อมปลาไหลปลาเอ็นมื้อนี้ เสิร์ฟมะละ เสิร์ฟผักใส่สุดยอดเลย ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์ กดแชร์ กดติดตามให้เด้อครับ ขอบคุณครับผม ขอบคุณค่ะ เด้อครับ พี่น้องมาแซ่บๆ นำกันครับ